ตัวพี่น้องมาเด้อ เบิ่งแน่นี่นะ ลูกฮวก ลูกฮวกพี่น้อง ตัวอ๊อดนี่นะ ลูกอ๊อด ลูกฮวกกบ เบิ่งแน่นี่ มีตัวใหญ่ๆ นี่นะ มาเด้อ มาเด้อ อาหารเที่ยงมื้อนี้อยู่สวน คือเก่า ผู้ใดอยากได้ลูกฮวกมาสอนเด้อ อยู่สวนอยู่หนองข่อยนี่ เห็ดปวกก็เกิดได้มื้อนี้ก็ได้ ซ้ำท้ายบ่จัก อันนี้ก็เห็ดปวกก็ได้ นี่ มาเด้อ บรรยากาศอยู่สวนนี่ นักฮ้องใต้ดินมีแต่ตัวใหญ่ นี่นะ อาหารบ้านเฮา อาหารตามฤดูกาล มีครบสามเมนู จิตรอ เห็ดปวก ลูกอ๊อด ลูกอ๊อดมีแต่ตัวใหญ่ๆ นี่ เบิ่งแน่นี่ ตอนนี้โปมือนี่โปตีนนี่พี่น้องเอ้ย ตัวใหญ่แท้ๆ มาเด้อ มาเด้อ นี่ ตัวบักใหญ่งามๆ นี่นะ ใสคักเลย หิมา หิมา เอาบ่มีเล็บเลยมันใสยาก มากินเที่ยงนำกันเด้อพี่น้องเด้อ อยู่ฮั้วอยู่สวนคือเก่า วันเสาร์วันอาทิตย์ วันพักผ่อน นี่ โอ้ย เมนู เจ้าของเมนูสิเฮ็ดนี่ ลูกแต่หลานมานี่